ইটা কোনো স্টেজো গাইছলায় নি? গাইছো নি? স্টেজো তুমারে দর্শকে কেমন সাড়া দিছইন? মানে দর্শকে আততালি কেমন দিছইন তুমারে? আমাকে সবাই কমেন্ট করেছে। আর জোরে হাততালি দিয়েছে। তুমার ভালা লাগছে এই সময়? হ্যাঁ, ভালো। সত্যি ভালা লাগছে? তুমি যে স্টেজো যে গান গাও, তুমি ছোট বাচ্চা তুমি, হ্যাঁ? স্টেজো যে গান গাও, অত মানুষ সামনে, তখন তুমি ডরাও না? না। কেনে? গান গাইবা কিলা? ইটাও ঠিক আছে। তুমি স্টেজো গান গাইলে ডরাও না, এখন ডরাইরায়? না। আমার তো মনে হয় তুমি খুব ডরাইরায়। মানে তুমি ডরাইয়া তুমি মানে ঘামি যিরায়, না গরমে ঘামরায়? গরমে নি? যাই হোক, আমরা জানি যে আজকে তাপমাত্রা খুব বেশি, যেটা সারাদিন আমরা দেখছি, এখনো কিন্তু খুব গরম অর, যেটারে কয় উমতানি। অউ উমতানি আমরার আজকে লগ লই গেছে। খালি এম এস তামান্না নায়, আমিও কিন্তু ঘাইমা শেষ। কলজা উলজা আমার বিরান অই যার গিয়া, আমার গরম আমার কলজাত লাগের গিয়া। এর লাগি এরপরেও আমরা সুন্দর করি আপনারারে গান দিরাম, এম এস তামান্নার কিতার লাগি। আপনারা প্রবাসো বইয়া বইয়া মোবাইলো টিপাই টিপাইয়া আমরার এম এস তামান্নারে দেখবা এবং তারে সহযোগিতা করবা। ধন্যবাদ দিবা যে বইন, ছোট বইন বা ভাতিজি, খুবই সুন্দর গান করছো, আগুয়াইয়া যাও। অটা অইলো গি আমরার প্রত্যাশা। আপনারা যদি কইন আগুয়াইয়া যাও, তাহলে তার স্বপ্ন যেটা আছে, এই স্বপ্ন বাস্তবায়নো যাইবার লাগি বহুত কাম করবো। অউ প্রত্যাশা রাখলাম। আরো একটা গান শুনি, আমার কিন্তু জোশ উঠি গেছে অখন। আপনারার জোশ উঠছে কিনা জানলাম না, তবে ভিডিও দেখিয়া কিন্তু জোশ উঠছে নি, অখান লেখতা অইবা। আর একটা কথা, আমরা ইবার হকল ঈদর বাজার ঘুরাইছি সিলেট বিভাগর মাঝে, কচ্ছা কুরবানির গরু তুকাইছি, কিন্তু পাইছি না। অখন আমি আপনারার কাছে দুঃখ প্রকাশ করিয়ার যে কচ্ছা গরু আইজ পর্যন্ত এখনো দেখলাম না। আমি বাখর মুইটা তুকাইয়া, মাটির তলে থাকউক আর আসমানর উপরে থাকউক, যেনো থাকউক, কচ্ছা গরু বার করিয়া আপনারারে দেখাইমু যে কচ্ছা গরু আছে। অপেক্ষায় থাকবা, সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর লগে থাকবা। এটা বাংলা ছায়াছবির গান, সম্ভবত খুবই জনপ্রিয়। আমরা শুনিও গানটা এম এস তামান্নায় কিলা গাইন। যদি ই গানটা ভালা গাইলাইন, তাহলে আমরা মার্ক দেওয়া শুরু করি দিমু। কোনো মাঝে মোবাইল লেখা 100 পর্যন্ত আছে, আমি দেওয়াত লাগলে মনে হয় 300 দিলাই। আর আপনারা যা পারবেন আরো বাড়াই দিতা পারবা, আপনারার লাগি খোলা আছে। গাও। বলবো না গো আর কোনোদিন ভালোবাসো তুমি মোরে। বলবো না গো আর কোনোদিন ভালোবাসো তুমি মোরে। বলেছিলে গো ভালোবাসি গো, আজ কেন গো এমন হলো, এমন হলো, এমন হলো। বলেছিলে গো ভালোবাসি গো, আজ কেন গো এমন হলো, এমন হলো, এমন হলো। বলবো না গো আর কোনোদিন ভালোবাসো তুমি মোরে। বলবো না গো আর কোনোদিন ভালোবাসো তুমি মোরে।